आगच्छतां च सर्वेषां भक्तजनानां नानाविधकर्मविपाकजन्या दुःखदारिद्र्यादिविनाशार्थं सर्वेषां क्षेम सुभिक्षा कल्याण दीर्घायु आरोग्य विपुला लक्ष्मी कीर्ति पुत्रपौत्रादि अविच्छिन्ना सन्तति प्राप्त्यर्थम् ऐहिक आमोस्मिक अभ्युदया निःश्रेयसे पुरुषार्थ चतुष्टय सम्प्राप्ते भारतीय संस्कृते सुप्रतिष्ठान हेतवे इदं मन्दिरम् आगच्छताम् आगमिष्यमाणानां च सर्वेषां जनानां सर्वसङ्कल्पसिद्ध्यर्थं दर्शनकर्तॄणां दर्शनप्राप्तये, जपकर्तॄणां जपफलाप्तये चन्द्रार्कयावत् प्रासादे प्रतिमासूजा प्रतिपत्रं श्री स्वामिनारायणमन्त्रस्य वर्षाणार्थं प्रकटब्रह्मस्वरूपाणां श्री महन्तस्वामी महाराजानाम् आशीर्वाद तरुतले एतेषां हस्ते सर्वजीवहितार्थं मन्दिरनिर्माणोत्तरम् आसु श्री अक्षरपुरुषोत्तम महाराजानां तथा च ब्रह्मस्वरूप गुरुवर्याणां भगतजी महाराजानां तथा च ब्रह्मस्वरूप गुरुवर्याणां शास्त्रीजी महाराजानां तथा च ब्रह्मस्वरूप गुरुवर्याणां योगीजी महाराजानां तथा च ब्रह्मस्वरूप गुरुवर्याणां प्रमुख स्वामी महाराजानां तथा च श्री महंत स्वामी महाराजानां तथा च श्रीमन्महागणपति देवतानां तथा हनुमन्त देवतानां मूर्तिषु प्राणप्रतिष्ठा आख्यं कर्म अहं करिष्ये. યજમાનો પાણી મૂકી દે. ફરી બે ટીપા ચમચી ભરી દરેક યજમાન જળ પકડી રાખે. તદંગત્વેન ગણપતિ પૂજનમ, દિગ્રક્ષણમ, કલશારાધનમ, ભૂમિ પૂજનમ, સૂર્ય દેવતાનામ સ્મરણ પૂજનમ ચ કરીષ્યે ઇતિ સંકલ્પયેત. દરેક યજમાન ડાબા હાથની અંદર ચોખાના દાણા રાખે, ઉપર જમણો હાથ રાખી દસે દિશાના દેવને રક્ષણ કરવા માટે ઓમ રાખે. અધ્યગોચરદેવતા પ્રથમોદયભ્યો વિખગાહ્યો જગર્વાંજં ભયં સર્વાસદાતુ ધાન્યો દરાજેઃ પરાસુભા. ભૂર્ભસ્વ. બબ્બે દાણા સ્વામી પૂર્વ દિશામાં પધરાવો. પૂર્વામ અક્ષર પુરુષોત્તમ રક્ષતો. દક્ષિણા અક્ષર પુરુષોત્તમ રક્ષતો. પશ્ચિમા અક્ષર પુરુષોત્તમ રક્ષતો. ઉત્તરામ અક્ષર પુરુષોત્તમ રક્ષતો. ઉર્ધ્વમ અક્ષર પુરુષોત્તમ રક્ષતો. અધસ્તાત અક્ષર પુરુષોત્તમ રક્ષતો. એવં દશ દિશો રક્ષે. સ્વામિનારાયણ પ્રભો. તાલત્રયં કુર્યાત, તાલત્રયં કુર્યાત. બ્રાહ્મણ દ્વારા નેત્ર કર્ણે ઉદકો ઉપસ્પર્શા દ્વયોર્મધ્યે અક્ષત પુંજો પરિકલ સંસ્થાપ્ય તત્ર તીર્થાન્યમાવય. દરેક યજમાન બે દાણા ચોખાના હાથમાં રાખે. જલના દેવ વરુણ ભગવાનનું મંદિર છે, ધ્યાન ધરીએ. ઓમ તત્વાધ્યામિ સ્વામી બ્રહ્મણા વંદમાન સદા શાસ્ત્રે જયમાનો હવિર્વિ વરુણે અભોજ સમાન આયો પ્રમોકે હે અસ્મિન કલેશ્વરોનામ સાંગમ સપ્રિયામાયમ સદિક્તિકંબ આવેયામિ, સ્થાપયામિ, પાદ્યમ અર્ઘ્યમ સ્નાન્યજલમ સમર્પયામિ. દરેક યજમાન ચોખાના દાણા પાણી ભરેલી વાડકીમાં પધરાવી દો. ચોખાના દાણા પાણી ભરેલી વાડકીમાં પધરાવી ચારે દિશામાં એક ચાલ્લો કરી જવાનું છે. વાડકીને ચારે દિશામાં ચાલ્લો કરો. અપામપતિ વરુણ દેવતાભ્યો નમઃ નમઃ. પૂર્વે ચાલ્લો કરો સ્વામી. ઋગ્વેદમ ઋગ્વેદમ પૂજયામિ, દક્ષિણે યજુર્વેદમ પૂજયામિ, પશ્ચિમે સામવેદમ પૂજયામિ, સર્વવેદાય નમઃ. અથર્વવેદમ પૂજયામિ, મધ્યે અપામપતિ વરુણ દેવતા વરુણમ સંપૂજયામિ. કળશને આમ હાથ લગાવો. દરેક યજમાન વાડકીને હાથ લગાવો. ઓમ જલબિંબાય વિદ્મહે મીન પુરુષાય ધીમહિ તન્નો વરુણ પ્રચોદયાત. વરુણ દેવતાભ્યો નમસ્કરોમિ. કળશ ઉપર સ્વામી જમણો હાથ ડાબો હાથ ઢાંકીએ. ગંગેશ્ચ યમુને ચૈવ ગોદાવરી નર્મદે સિંધુ કાવેરી જલેસ્મિન સન્નિધિં કુરુ. તીર્થાની ગંગાદ્યા સરિતા આગચ્છન્તુ પવિત્રાણि પૂજા કાલે સદા મમ. તીર્થાની કરે પૃષ્ઠાની દિવાકર. બે હાથ જોડી સ્વામી વંદન કરી પગે લાગો. ધેન વામૃતિ કૃત્ય કવચ નવગુંટ્ય અમૃતિ કૃત્ય મત્સ્ય મુદ્રામાચાર્ય વમ વરુણાય નમઃ ઇતિ મૂલમંત્રમ અષ્ટમારમ અભિમંત્રય. મમ વરુણાય નમઃ, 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 મમ વરુણાય નમઃ. તસ્માદ్ દુર્ગાદુદકં ગૃહીત્વા સ્વાત્માनं પૂજા દ્રવ્યાણિ સંપ્રોક્ષયેत्. અપવિત્ર પવિત્રો વા સર્વાવસ્થાંગતોऽપि વા યસ્મરેत् પુંડરીકાક્ષ બાહ્યાભ્યંતરः શુચિः. પુનાતુ સર્વેષાં પવિત્રતામસ્તુ, દ્રવ્ય શ્રદ્ધા સંપદસ્તુ. નમસ્કરોમિ. અથ દીપસ્થ દેવતાનામ ધ્યાનમ. દરેક યજમાન બે હાથ જોડી ભગવાન દીપ નારાયણ દેવનું મંદિર વિશે ધ્યાન ધરી આપીએ. ઓમ ચંદ્રમા મનસો જાત ચક્ષો સૂર્યો અજા શ્રોત્રાદ્વાયુ સ પ્રાણ ચ મુખાદગ્નિરજાયત. ભૂર્ભસ્વ કર્મ સાક્ષી રૂપાય દીપસ્થ દેવતાભ્યો નમો નમઃ. સકલોપચારાતે અક્ષદાન પુષ્પમ સમર્પયામિ. દરેક યજમાન બે હાથ જોડી ભગવાન દીપ નારાયણ દેવને વંદન કરી પગે લાગી પ્રાર્થના કરી જાઓ. શુભમ ભવતુ, કલ્યાણમ, આરોગ્યમ, ધન સંપદામ. દીપજ્યોતે નમોસ્તુતે. દીપદેવતાભ્યો નમો નમઃ. પ્રાર્થના પૂર્વકમ નમસ્કરોમિ. બીજા મંડળમાં આકાશમાં સૂર્યનારાયણ ભગવાનને વંદન કરી પગે લાગો. ઓમ આકૃષ્ટેન રજસા વર્તમાનો નિવેશયંતમૃતમ મર્ત્ય. હિરણ્યેન સવિતા રથેન દેવો જાતિ ભુવનાનિ પશ્યન્ત. જગત ચક્ષુ સ્વરૂપાય સવિત્ર મંડળ સિદ્ધ ભુવન ભાસ્કર સિદ્ધ સૂર્ય નારાયણાય નમો નમઃ. પ્રાર્થના પૂર્વકમ નમસ્કરોમિ. અનેન પૂજનેન ભગવાન સૂર્યદીપ દિવાકરો પ્રિયતા નમઃ. હસ્તે જલમાદાય ચમચીમાં સ્વામી જળ પકડી રાખજો. દરેક યજમાન ચમચી ભરી પાણી પકડી રાખવાનું. સકલ વિઘ્નહર્તા ભગવાન સિદ્ધિ વિનાયક મહાગણપતિ દેવતા નમઃ. યથા લાભોચ્ચારે ગણપતિ પૂજનમ ચ કરિષ્યે ઇતિ સંકલ્પયિત. દરેક યજમાન હાથમાં પુષ્પના દાન પુષ્પ રાખી ભગવાન ગણપતિ મહારાજનું મંદિર વિશે ધ્યાન ધરીએ. ઓમ ગણાનાં ત્વા ગણપતિગું હવામહે, પ્રિયાણાં ત્વા પ્રિયપતિગું હવામહે, નિધીનાં ત્વા નિધિપતિગું હવામહે. પશુમમ આહવજાનિ ગર્ભધમાત્વમયાનિ ગર્ભધમ્મા. ભૂર્ભુવઃ ભગવતે સિદ્ધિ વિનાયક મહાગણપતે નમો નમઃ. ગણપતિ મહારાજની મૂર્તિ પાસે પધરાવો. દરેક યજમાન સુપારી પાસે પધરાવી દો. ઇદમ ધ્યાયામિ ચિંતયામિ નમસ્કરોમિ. આવાહનમ ઓમ બોરુખ એવેદગો સર્વં જદભૂતાં ચ જવાવ્યં બાહુદામૃતવસે દાનો જલન્નેનાધિરોહતિ. ચોખાના દાના ભગવાન ગણપતિ મહારાજની મૂર્તિ પાસે પધરાવી દો. આવાહનાર્થે અક્ષદાન સમર્પયામિ. ફરી બે દાણા ચોખાના રાખી ભગવાનની પ્રતિષ્ઠા કરી આપીએ. પ્રતિષ્ઠા સર્વદેવાનાં મૈત્રાવરુણ નિર્મિતા પ્રતિષ્ઠા તે કરોમ્યત્રા મંડલે દેવતૈ સહ. ભૂર્ભુવઃ ભગવતે સ્થાપિત સિદ્ધિ વિનાયક મહાગણપતિ નમો નમઃ. ભગવાનની મૂર્તિ પાસે પધરાવી દો. સુપ્રતિષ્ઠિતાઃ વરદાઃ ભવત. રમ્યમ સુશોભનમ દિવ્યમ સર્વ સૌખ્યકર. આસनं ચ મયા દત્તા ગૃહાણ પરમેશ્વર. ભગવાનની પાસે ફૂલની પાઘડી પધરાવી દો. આસનાર્થે પુષ્પાસનમ સમર્પયામિ. ચાર ટીપા જળ સ્વામી ખાલી વાટકીમાં પધરાવો. સિદ્ધિ વિનાયક મહાગણપતિ નમો નમઃ. પાદ્યમસ્તયોઃ અર્ઘ્યમર્ઘ્યાંતરે આચમनं સર્વાંગે સ્નાનીય જલમ સમર્પયામિ. ગણપતિ મહારાજની મૂર્તિને ચાંદલો કરો. બે દાણા ચોખા, ફૂલની પાઘડી પધરાવો. સિદ્ધિ વિનાયક મહાગણપતિ નમો નમઃ. ગંધમ સમર્પયામિ. અર્ચાર્થે અક્ષદાન. સમર્પયામિ. ઋતુકાલ ઉદ્ભવ પૂજાર્થે પુષ્પાણી સમર્પયામિ. અહિરેવ ભોગૈ પર્જેતિ બાહું જાયામેતિં પરિપાદમાન. વરુણાન વિદ્વાન ભૂમાન ભૂમાગુજમ પરિવાર વિશ્વતઃ. ઓમ જીવાસવાસાત પરવિદ્યાગાત ભવતિ જાયમાન. વંદે રાજકવયુન્નયન્તે સ્વાધ્યો મનસા દેવયन्तः. ત્રણ ટીપા જળ દરેક યજમાન ખાલી બાઉલમાં ત્રણ ટીપા જળ પધરાવો. ધૂપમ દીપમ નૈવેદ્યમ પરિકલ્પયામિ. ગણપતિ મહારાજને વંદન કરી પગે લાગીએ. લમ પૃથવ્યાત્મકમ ગંધમ આકાશાત્મકમ પુષ્પમ વાયુઆત્મકમ ધૂપમ જ્ઞાનાત્મકમ દીપમ અમૃતાત્મકમ નૈવેદ્યમ સમ સોમાત્મકમ તાંબુલાદિમ છત્રોપચારણ માનસોપચારણ સંકલ્પિતમ પરિકલ્પયામિ. બે હાથ જોડી ગણપતિ મહારાજને પગે લાગી પ્રાર્થના કરીએ. વિઘ્નેશ્વરાય વરદાય સુરપ્રિયાય લંબોદરાય સકલાય જગતિતાય. ગણનાય સુરયાગ્ન વિભૂષિતાય ગૌરીસુતાય ગણનાથ નમો નમસ્તે. ભૂર્ભુવસ્વ ભગવતે સિદ્ધિવિનાયક મહાગણપતે નમો નમઃ. પ્રાર્થના પૂર્વકમ નમસ્કરોમિ. હસ્તે જલમાદાય અનેન પૂજને ભગવાન સ્થાપિત સિદ્ધિવિનાયક મહાગણપતિ સાંગસ્ય પરિવાર પ્રિયતા નમઃ. હસ્તે જલમાદાય પ્રેષાત્મક સૌન ગુપ્ત વિધિ નામ સ્વસ્તિ પુણ્ય વાચન અંજ કરી છે. તો કળશ લાવી દેજો મિનેશભાઈ. અત્યારે સ્વસ્તિ પુણ્ય વાચન, સ્વસ્તિ કહેતા કલ્યાણ. તો તમને પૂછવાનું આવે, જે ગઈકાલે આપણે સમજ્યા એ જ કલ્યાણની વાત આજે થશે. તો આપણે બે હાથ જોડી દરેક યજમાન પગે લાગીશું. અત્યારે પૂજ્ય ભગવત ચરણ સ્વામી દ્વારા અત્યારે આ કળશ અભિમંત્રિત થશે અને કળશ તમને બધાને પગે લાગવામાં આપશે. અથ પુણ્યવાચન મંત્રમ આરભેત. ઓમ વૈદ્ય ઓમ રણવેદનાયમાંજનામિ વિગ્ધરામા વિરુધાનો પરિમભે પૂર્ણાદર્વિભરાવદ પૂર્ણા પુનરાવદ વિઘ્નેવ વિઘ્નેનાવહ ઇગમૂર્જઘોષદગદરોગદયા સમવનંદ સોમેન સહરાજ્ઞાજ સ્વેજ્ઞનોતિ બ્રાહ્મણસ ગોરાજન પારયામસि. આજિગ્નકરસંવજાતવાવિસંત્વિંદવા પુનરુર્જાनि વચસુજાના સહસ્રાંતુઘ્રોરુધારા પરસ્વરે પુનર્મા પિસદાત્રై વરુણ જ્યોતમ વનમજ વરુણ ચરણિસ્તો વરુણ ચરસદન્યસि વરુણ ચરસદનમજ વરુણ ચરસદનમાસि દાત્વાંગંધર્વા ગણો સ્વામિન્દ્ર સ્વામ બૃહસ્પતિ ત્વામોખદે સોમો રાજા વિદ્વાન નિસ્માદમુચ્યત ધાન્યવજરિનો હિ દેવાન પ્રાણાય ભૂદાનાય વાભ્યાનાય વા દીર્ઘામણવ્રજરિમાયુગે દાન દેવો વા સવિદા હિરણ્યવાણી પ્રતિગૃણાત્વચિરેણ પાણિના ચુક્તુગેત્વા મહીનાં પયોસि. काण्डात् काण्डात् प्ररोहन्ति वरुगः वरुगस्परि एवानो दुर्भे प्रदनुदहद्रेण जा अश्वतेवो निखदनं वरुणेवो वसति कृता गोपाजयत्किला स तदसरवदवूरुकम्ब शूनामृतविनो भवान् क्षरा निवेशने चानः जन्मदुव्रताः जाः बलनिर्जा अफला अवग्वाजास्य मुक्मिनेः बृहस्पति प्रदुस्तानो मुञ्चन्वगुहजः श्वथेवो निखदनं वरुणेवो वसति कृता गोवाजैर्गिलासरजसलवदवूरुकम्बा तद्वाजामि ब्रह्मणा वन्दमान सदा जाते यजमानो हविर्भिः अहिरमानो वरुणे અબોધ્યરુસગો સમાન આયુ પ્રમુખી. શ્રીફળ ઉપર ચોખાના દાણા કલશ પધરાય પે વાચન કલાધિષ્ઠાત દેવતા ભ્યો નમઃ. ધ્યાનાથી આવનાથી અક્ષદાન સમર્પયામિ. ચાર ટીપા સ્વામી જળ પધરાય આપો. ચરણીઓ પાદ્યમ સમર્પયામિ. હસ્તયોઃ अर्घ्यं સમર્પયામિ. अर्घ्यान्तरे આચમनं સમર્પયામિ. તદન્તે સ્નાનીય જલમ સમર્પયામિ. હા, એક ચાલ્લો કરી આપો ચંદનનો. વાચન કલષ્ટાત દેવતા ભ્યો નમઃ. ચાલ્લો કરી આપો. ગંધમ સમર્પયામિ. ચોખાના દાણા પધરાય આપો સ્વામી. અર્ચાથી અક્ષદાન સમર્પયામિ. ઋતુકાલ ભવતા પૂજા પુષ્પાણિ સમર્પયામિ. ત્રણ ટીપા સ્વામી જળ પધરાય આપો. ધૂપમ ભાવયામિ, દીપમ દર્શયામિ, આચ્છાદિત નૈવેદ્યમ તવ નિવેદયામિ. બે હાથ જોડી કળશના દેવને વંદન કરી પગે લાગો. લમ પૃથવ્યાત્મકમ ગંધમ, આકાશાત્મકમ પુષ્પમ, વાયુઆત્મકમ ધૂપમ, જ્ઞાનાત્મકમ દીપમ, અમૃતાત્મકમ નૈવેદ્યમ, સમ સોમાત્મકમ તાંબુલાદિમ છત્રોપચારણ માનસોપચારણ મન સંકલ્પિતમ પરિકલ્પયામિ. અનેન માનસોપચારે ભગવાન વાચન કલ અધિષ્ઠાતૃ દેવતા પ્રિયદાન નમઃ. બંને વાત ત્યાં કળશને રાખી સ્પર્શ કરી પગે લાગી આપીએ. હરીમ કલશસ્ય મુખે વિષ્ણુ, કંઠે રુદ્ર સમાહિતા. બ્રહ્મા મધ્યે માતૃગણા સ્મૃતા. ઉત્સોતો સાગરા સર્વે સપ્તદીપા વસુંધરા. ઋગ્વેદો યજુર્વેદા સામવેદો અથર્વણः. અન્યસ્ય સહિતા સર્વે કલશાંબો સમાહિતા. યદા વિદરેતાनि પુષ્ટિ કરીતરા. આયાન્તુ દેવ પૂજાર્થમ દુરિતક્ષયકારકા. ગંગે ચ યમુને ચૈવ ગોદાવરી સરસ્વતી. સર્વે સમુદ્ર સરિતા તીર્થાनि જલદામ નદા આયાન્તુ યજમાનસ્ય સર્વકામાર્થ સિદ્ધયે. ગુર્જરાચારાદ વામસ્તે અક્ષદાન ગૃહીત્વા ચાર વખત ચોખાના દાણા પધરાવો. માતૃદેવો ભવ, ભવ, પિતૃદેવો ભવ, આચાર્ય દેવો ભવ, અતિથિ દેવો ભવ. અવનીકૃત જાનુમંડલ કમલ મકલ ચંદ્ર જલસ્યાદાય દક્ષિણેન પાણિના સ્વર્ણપૂર્ણ કલશમ ધારયિત્વા વદેતા. ઓમ નીરગાડાગાડયોગિરિયાદિ વિષ્ણુર્ગોવા અદાભ્યા ધર્મારિદાય પ્રમાણેના દીર્ઘમાયુરસ્તુ ભવન્તો ભ્રુવન્તો. હિમ દીર્ઘાનાગાનદિયો ગિરિયાસ્ત્રેણે વિષ્ણુ પ્રદાન તેનાય પ્રમાણેના પુણ્યમુણ્યાહં દીર્ઘમાયુરસ્તુ. તેનાયુ પ્રમાણેન પુણ્યમ પુણ્યામ દીર્ઘમાયુરસ્તુ. દરેક યજમાન બોલો તથાસ્તુ. બે હાથ જોડી વંદન કરી પગે લાગીએ. બ્રાહ્મણ હસ્તે સો પ્રેક્ષમસ્તુ, ગંધા પાંદો સુમંગલમ ચાસ્તો, સદા પાંદો સૌશ્રેયમસ્તુ, તાંબુલાની પાંદો ઐશ્વર્યમસ્તુ, પુંગીફલાની પાંદો બહુફલમસ્તુ, પુનરોત્રા પાંદો સ્વરતિદમસ્તુ, યજમાનાય શ્રેય શાંતિ પુષ્ટિ તુષ્ટિ સ્થાસ્તુ. બ્રાહ્મણ હસ્તે સો પ્રેક્ષમસ્તુ, શ્રેય શાંતિ પુષ્ટિ તુષ્ટિ શ્રી યશો વિદ્યા વિનય વિત્તમ સુપુત્રમ બહુધનમ ભાવિષમ ચાસ્તુ. યમ કૃત્વા સર્વ વેદ યજ્ઞ ક્રિયા કન્યા કન્યારંભા શોભા પર્વતત્તમારિમ કર્માદિમ કૃત્વા રોગ જુષામનમ જગ્ઞાતમ ભવદ્વ્યમ્યતામ પુણ્યકાલન વાચ જેવી. બે હાથ જોડી વંદન કરી પગે લાગીએ. મા વિઘ્નમ મા જમે પાપમ મા સંતુ પરિબંધિના સૌમ્ય બંધ સુખિના સર્વલોકેષુ ગાવા. સ્વસ્તતુ કુશલમસ્તુ, ચિરાયુરસ્તુ, ગોપાધિરસ્તુ, ધનધાન્ય સમૃદ્ધિરસ્તુ. અત્યારે ગઈકાલે જે સમજ્યા હતા એ જ પૂજા દ્વારા અત્યારે તમને અક્ષર પુરુષોત્તમ મહારાજ, પ્રમુખ સ્વામી મહારાજ, મોહન સ્વામી મહારાજ તમારા બધાના જીવનમાં ચાર પ્રકારના આશીર્વાદની પ્રાપ્તિ થશે. બ્રાહ્મ્યમ પુણ્ય મહાર્યતમ સૃષ્ટિ ઉત્પાદન. દરેક યજમાન બોલો મહ્યમ. બધા બોલો મહ્યમ સહકુટુંબીને મહાજનાન. સાંભળવાનું બાકી. નમસ્કુર્વાણ આશીર્વચન અપેક્ષા મહાપ્રધાન સંકલ્પ ભોક્તા પ્રતિષ્ઠા કેશ્ય કર્મણા મહાપૂજા કેશ્ય કર્મણા ક્રમેણ પુણ્યમ કલ્યાણમ સ્વસ્તિમ વૃદ્ધિમ ભવન્તુ બ્રુવન્તુ. કલ્યાણમ વૃદ્ધિમ સ્વસ્તિમ શ્રેય, કલ્યાણમ વૃદ્ધિમ સ્વસ્તિમ શ્રેય, કલ્યાણમ વૃદ્ધિમ સ્વસ્તિમ શ્રેય. ઇત્યાશીર્વાદ અસ્તુ પુણ્યમસ્તુ કલ્યાણમ સ્વસ્તિ અસ્તુ અસ્તુ શ્રી અસ્તુ શ્રી. ત્રણ ટીપા સ્વામી જળ મુખ્ય. આખું વર્ષ આપણું સારું જાય. વર્ષ સદમ સંપૂર્ણસ્તુ, કાશ્યપ ગોત્રાભિવૃદ્ધિરસ્તુ, સહ સાવણ ગોત્રાભિવૃદ્ધિરસ્તુ. વાટકી આપી દો સ્વામીને બધા ઉપર ટીપું. તમે જાઓ ને, એક ફૂલ લઈને બધે અભિષેક કરી દો. અથ પરમ અભિષેક. ઓમ અન્નવરેન્ન જનો રે જનમેવ જર્મિણઃ પ્રવૃદાદાનંદાनि ગૌર્જન્નો દે દ્વિપદે દંદુર્ગપદે દ્યૌઃ શાંતિરંતર્જગો શાંતિઃ પૃથિવી શાંતિરાવઃ શાંતિરોગદયા શાંતિઃ વનસ્પતયા શાંતિ વિશ્વે દેવાः શાંતિ બ્રહ્મ શાંતિ સર્ગો શાંતિ શાંતિરેવ શાંતિ સામા શાંતિરેધિ. એવમેવૈતેન્દ્રેણ મહાભિષેકેન ક્ષત્રિયસ્ય ભક્ષિતો ભવતિ ન સુરાતા વેદવાભિમંત્રયેત વામસોમ શાન્નો ભવેદ પ્રિય પુત્ર પિતર પ્રિયાવાજાય પતિં સુતં શિવમુપસુ સદેયો વિશ્રસઃ. હસ્તે જલમાદાય ચમચી ભરી સ્વામી જળ પકડી રાખો અનેન પ્રેસાત્મક સૌનગુપ્ત વિજ્ઞામ સ્વસ્તિ પુણ્યાવાચન કર્મ કૃતસ્થમ વિધેયમ સર્વમ પરિપૂર્ણમસ્તુ. અસ્તુ પરિપૂર્ણઃ. હસ્તે જલમાદાય ચમચીમાં સ્વામી જળ રાખો. પ્રધાન પીઠે બિરાજિત ભગવતે અક્ષર પુરુષોત્તમ મહારાજ, ગુરુહરિ પ્રમુખ સ્વામી મહારાજ, પ્રગટ ગુરુહરિ મન સ્વામી મહારાજ પ્રસન્નતા કૃપા પ્રાપ્તિ અર્થમ ધ્યાન આવાનાદિ મહાપૂજાગાખ્યામ કર્મ સહિત યોગ્ય પૂજન યોગ્યતા અધિકાર પ્રાપ્તિ અર્થમ સ્વદેહે ન્યાસાંશ કરી છે ઇતિ સંકલ્પયેત. હવે બંને વાત ખુલ્લા કરીએ. આપણે ઠાકોરજીના ન્યાસ સુધી કરીએ, મહારાજના ન્યાસ સુધી કરીએ. ઓમ અક્ષરમિતિ અંગુષ્ઠાભ્યા નમઃ. ઓમ અહમિતિ તર્જનીભ્યા નમઃ. ઓમ પુરુષોત્તમેતિ મધ્યમાભ્યા નમઃ. ઓમ દાસેતિ અનામિકાભ્યા નમઃ. ઓમ અસ્મિતિ કનિષ્ઠિકાભ્યા નમઃ. ઓમ અક્ષરમહમ પુરુષોત્તમ દાસસ્મિતિ કરતલકટઉલ્ટાભ્યા નમઃ. જમણો હાથ હૃદય પર મૂક્યા. ઓમ અક્ષરમિતિ હૃદયાય નમઃ. ઓમ અહમિતિ હૃદય સ્વાહા. ઓમ પરબ્રહ્મેતિ શિખાયૈવ ઓમ દાસેતિ કવચાય ઓમ ઓમ અસ્મિતિ નેત્રદયાય ઓમ ઓમ અક્ષરમહમ પુરુષોત્તમ દાસસ્મિતિ હસ્તાય ફટ. ફટ ફટ. હસ્તમ પ્રક્ષાલ્ય, હસ્તમ પ્રક્ષાલ્ય. બે હાથ જોડી મહારાજને વંદન કરી, હાથ જોડી કાઢો સ્વામી. બે હાથ જોડી ઠાકોરજીને વંદન કરી પગે લાગી પ્રાર્થના કરીએ. ઉત્તિષ્ઠ સહજાનંદમ શ્રી હરે પુરુષોત્તમમ ગુણાદેદા ગુરો આગમ્યતા હિ પૂજાર્થમ આગમ્યતાત્મદાત્મતા સાનિધ્ય દર્શના દેવ્યા સૌભાગ્યં વર્ધતે મમ. પગે લાગી જવાનું. પ્રાર્થના પૂર્વક નમસ્કારોમી. ડાબાતની અંદર સ્વામી ચોખાના દાણા રાખજો. દરેક યજમાન ડાબાતમાં ચોખાના દાણા રાખી, બબ્બે દાણા ચોખા. તમારી પાસે જે સોપારી છે એની ઉપર બબ્બે દાણા આવયામી સ્થાપયામી શબ્દ સંભળાય એટલે બબ્બે દાણા સોપારી પર પધરાવજો. મહારાજના પાંચ નામથી આપણે આહવાન કરીએ. મધ્યે અવતારીને પરબ્રહ્મ શ્રી સ્વામિનારાયણ આવ્યામે દાવ્યામે વામા બાહુલ અક્ષર સ્વામી મહારાજ આવ્યામે દાવ્યામે આવયામિ સ્થાપયામિ. દક્ષિણે બ્રહ્મ સ્વરૂપ શાસ્ત્રીજી મહારાજ નમઃ. આવયામિ સ્થાપયામિ. પશ્ચિમે બ્રહ્મ સ્વરૂપ યોગીજી મહારાજાય આવયામિ સ્થાપયામિ. બ્રહ્મ સ્વરૂપ શ્રી પ્રમુખ સ્વામી મહારાજાય આવયામિ સ્થાપયામિ. પ્રગટ પ્રગટ સ્વરૂપ શ્રી મહંત સ્વામી મહારાજા ય નમો. આવયામિ સ્થાપયામિ. વામ બાહુગાન સ્વામી મહારાજાય નમઃ સ્થાપયામિ. બ્રહ્મ સમસ્ત ગુણાત્ ભક્ત મંડલમ આમિ સ્થાપયામિ. સમસ્ત અક્ષર પુરુષમ ભક્ત મંડલમ આવયામિ સ્થાપયામિ. ચોખાના દાણા જમણા હાથની અંદર રાખો. ભગવાનની પ્રતિષ્ઠા કરી આપીએ. ઓમ મનો પ્રાતિષ્ઠા સુપ્રતિષ્ઠિતાः વરદાः ભવત. વરદાः ભવત. દરેક યજમાન હાથની અંદર ફૂલની પાઘડી પકડી રાખો. મહારાજનું મંડળ વિશે ધ્યાન ધરીએ, સ્વામીનું મંડળ વિશે ધ્યાન ધરીએ. અથ ધ્યાનમ શ્રીમચ્ચારદ પૂર્ણચંદ્ર વિલસાસ્મે રામ નામ શ્રી હરે તુંગે પીઠ ભરે સ્થિતમ પરિવૃતા સદભક્તવૃંદે યદા. તારાવિર્તમર્ચમાન મુરુદા તૈ સંદને કૌસુમે હરે શેખર હૃદય શુક્લાંબરમ ગુરુર્બ્રહ્મા ગુરુર્વિષ્ણુ ગુરુર્દેવો મહેશ્વર સાક્ષાત પરબ્રહ્મા તસ્મૈ શ્રી ગુરવે નમઃ. મહારાજ મોદી પાસે પધરાવો અક્ષર પુરુષોત્તમ મહારાજાય નમો નમઃ. તમે ત્યાં ઠાકોરજીની સુપારી પર પધરાવી દો. ધ્યાયામિ ચિંતયામિ. ફરી હાથમાં એક એક ફૂલ રાખો, ફૂલની પાખડી રાખો. ભગવાનને બેસવા માટે આસન આપતા ભાવ કરીએ. ઓમ બોરુખ એ વેદ ગો સર્વં યદ્ભૂતં યત્ય ભાવ્યમ. જાણો ધનને રાધિરોહતે. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. મહારાજની મૂર્તિ પાસે પધરાવી દો. આસનાતે પુષ્પાસનમ સમર્પયામિ. ભગવાનની સોપારીને લઈને ખાલી વાડકીમાં મૂકી દો. ભગવાનને સ્નાન વિધિ કરવા માટે સોપારી ખાલી વાડકીમાં મૂકી દો. ગઈકાલે આપણે મૂકી દઈએ પ્રમાણે ખાલી વાડકીમાં સોપારી ખાલી વાડકીમાં મૂકી દો. રાખવાનું છે પાદ્યાધિકરણ નંબર. ચમચીમાં સ્વામી જળ પકડી રાખો. ઓમ એતા વાણજમહિમાનો જ્યાયામ સવોરુગઃ પાદો જ વિશ્વાભૂતાન ત્રિવાદજાભ્રદં દિવે. ઓમ શ્રી સ્વામિનારાયણ. ઓમ અક્ષર પુરુષોત્તમાય નમઃ. ચરણયો પાદ્ય જલમ સમર્પયામિ. ચરણયો પાદ્ય જલમ સમર્પયામિ. ચડાઈ આપો સ્વામી. હલો હલો. Hello hello. જય ની જય, સૌને જય. નિત્યવૈષ્ટમ કરેશિણીમ ઈશ્વરીમ સર્વભૂતાનાં તામિવો ભવે શ્રિયમ. ભગવાનની જય, રાજની જય, જની જય, જની જય, જય. આજ મારે ઓરડે રે આવ્યા અવિનાશી અલબેલ, ભાઈને બોલાવ્યા રે. સુંદર ચોગાવાળો છે, નિરક્યા નૈણા ભરી રે. નટવર સુંદર શ્રી ઘનશ્યામ શોભાસી કહો રે. દિલકી લાજે કોટિક કામ ગોતે ગુલાબના રે. કંઠે આરોપ્યા મે યાર લઈને વારણા રે. ચરણે લાગી વારંવાર આપે મેં તો આદરે રે. બેસવા જાગળીઓ કરી પ્યાર પૂછા પ્રીત રે. ભાઈ મેં સર્વે સમાચાર કોને હરે ક્યાં હતા રે? ક્યાં તકી આવ્યા ધર્મ કુમાર સુંદર શોભતા રે. અંગે સજિયા છે શણગાર પહેરે પ્રીત સોરે. સુરંગી સુતળે સુખદેણ નાડી હીરની રે. જોતા તૃપ્ત ન થાય ને. સ્વામિનારાયણ ભગવાનની જય. ॐ यशस्करं बलवन्तं प्रभूत्वान्त्वमेव राजाधिपतिर्बभूव सङ्गेन नागास्वपतिर्नराणां सुमङ्गल्यं शरदं दीर्घमायुः यदा वत्नन्दाक्षयणा हिरण्यकोशदानिका यशुमानस्यमानाः तन्म आवनामि सदसारदाय जुगमाञ्जरश्रीददासम्भा भद्रां कर्णेभिः शृणुयाम देवा भद्रां भज्येमाक्षभिर्यजत्राः। पान्दो सुमङ्गल्यं चास्तु अक्षदा पान्दो દીર્ઘાયુષ્યાભિવૃદ્ધિરસ્તુ. હસ્તે જલમાદાય ચમચીમાં સ્વામી જળ રાખજો. અથ અર્ઘ્યમ ઓમ પાદ્યમ. ॐ एतावानस्य महिमातोऽध्यायां सवोरुगः पादोऽस्य विभाभूतानि त्रिपादस्यामृतं दिवि। ઓમ શ્રી સ્વામિનારાયણાય ॐ નમઃ. श्री अक्षरपुरुषोत्तमाय नमः। પાદ્યમ સમર્પયામિ. ફરી બાપા ચમચીમાં જળ પકડી રાખો. ભગવાનને અર્ઘ્ય વંદન કરી અર્ઘ્યમ. ત્રિપાદોર્ધ્વ ઉદયત્પુરુષः પાદોત્સેહા ભવत् પુનઃ તતો વિઘ્વાન વ્યગ્રાવત્સાસન લસને અભે. ઓમ શ્રી સ્વામિનારાયણાય ઓમ શ્રી નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. હસ્તયો અર્ઘ્ય જલમ સમર્પયામિ. અથ આચમન્ય જલમ. ઓમ તતો પિરાડજાયત પિરાજો અધિપુરુષः સજાતો અત્યર્જરભજાત ભૂમિ મધોપુરઃ. ઓમ શ્રી સ્વામિનારાયણાય ઓમ નમઃ. શ્રી અક્ષર પુરુષોત્તમાય નમઃ. હસ્તયો આચમન્ય જલમ સમર્પયામિ. ફરી બાબા ચમચીમાં જળ રાખો. ભગવાનને આત્મન કરવા તીર્થોદક સ્નાનમ. જે તીર્થાનિ પ્રચરન્તિ શ્રીગાસ્તાનિ કંગિનઃ તીર્થાત્કુજત્રયો જને વદન્વાनि તન્મસી. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. સર્વાંગે સ્નાન જલમ સમર્પયામિ. પંચામૃત સ્નાનમ. ચમચી ભરી બાબા પંચામ પકડી રાખો. પય સ્નાનમ. ઓમ વયઃ પૃથિવ્યાં વય ઓઘરેગુ વયો લિભ્યन्तરિક્ષે પયોદાः પયસ્વતિः પ્રલિસા સન્તુ મર્જમ્મા. ભગવતે અક્ષર પુરુષોત્તમ મહારાજાય નમઃ. પ્રથમે પય સ્નાનમ સમર્પયામિ. પય સ્નાનંતે શુદ્ધોદક સ્નાનમ. આચમનીય જલમ સમર્પયામિ. વખત પંચામ રાખી બાપા દરિશી સ્નાન કરાય. દરેક રાવણો આકારિકં જિષ્ણોરસ્વસ્ય ભાજિનાસુરભિનો મુખાત પ્રણ પ્રણ આયુગ્ગુહિરારિષદ. સમર્પયામિ. ત્રીજી વાર મારાને ગીતિ સ્નાન કરાય. ઘૃત સ્નાન. ઉર્વ્યંજાતવેદસં દેવાં વહન્તિ કેતવः દ્રજે વિદ્વાય સૂર્યમ્. ઘૃત સ્નાનમ સમર્પયામિ. ચતુર્થ મધુ સ્નાનમ. મત્થી બાપા સ્નાન કરાય. સ્વાહા મર્દભિः પરશ્રેયસ્વદેવः સગુસ્પ્રજસ્પાહિ મધુ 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 મધુ. સ્નાનમ સમર્પયામિ. બાપા પાંચમી વખત સાકતિ સ્નાન કરાય. પંચમી શર્કરા સ્નાનમ. અવાગ્ગુરસમદ્વય સગ્ગો સૂર્યે સন্তગ્ગો સમાહિतं વા અવાગ્ગુરસस्य જોરસतं ભો ગૃહ્ણાमुत्तममुभय મગ્રહીતો ઇન્દ્રાય વાજુષ્ટં ગૃહ્ણામ્યેઘલેજો નિરિન્દ્રાય વાજુષ્ટતમમ્. પંચમે શર્કરા સ્નાનમ. એ ભગવાનની સોપારીને સ્નાન કરાવી દો. સ્નાન કરાવીને ચોખ્ખા જળની અંદર નાગરના પાન ઉપર મૂકી દો. શુદ્ધોદક સ્નાનમ. શુદ્ધવાલः સર્વશુદ્ધવાલો મણિવાલસ્થ આશ્વિનાः સીતા જેતાક્ષોર્ણસ્તે રુદ્રાય વશુપદये કર્ણાજામા અવલિપ્તા રૌદ્રા નવો રૂપાः પાર્જન્યાः. ઓમ શ્રી સ્વામિનારાયણાય ઓમ શ્રી નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. શુદ્ધોદક સ્નાનમ સમર્પયામિ. શુદ્ધોદક સ્નાનમ તેન શુદ્ધ વસ્ત્રાદિભિ પરમ પૂજ્ય મહારાજને વસ્ત્ર તરીકે નાણાસણી ટુકડો અર્પણ કરી આપે. વસ્ત્રદાનમ. ઓમ જુવા સુવાસાવરિવેદાગાસૌદ્રયાન ભવતિ જાયમાનઃ તન્નેરાજગવયન્નયન્તિ સ્વાધ્યો મનસા દેવયन्तः. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. મહારાજને અર્પણ કરી આપે યજ્ઞોપવિત વસ્ત્રોપવસ્ત્રમ સમર્પયામિ. ત્યારબાદ મહારાજને આપણે જન્મ બ્રાહ્મણ કુળમાં થયેલો તો મહારાજને અત્યારે આપણે જનોય અર્પણ કરી આપીએ. ઓમ જગનો દેવાનામૃતિરિઝુમ નમાદ્યાસો ભવતાં પ્રళયन्तः આવોર્પદે સુવદિર્વૃત્યાગોહશ્ચર્યા પરિવો વિતરા સદાદિત્યેભ્ય સ્વાહા. યજ્ઞોપવિતમ સમર્પયામિ. ત્યારબાદ ઠાકોરજીને કંકુનો ચંદનનો ચાલો કરી આલો. ઓમ ગંધ. गन्धद्वारां दुरादरितां नित्यपुष्टां गणेशनीं ईश्वरीं सर्वभूतानां दामि हों भवये श्रिया। અક્ષદાન સમર્પયામિ. બે દાણા ચોખા પધરાવો. ઓમ શ્રી સ્વામિનારાયણાય ઓમ શ્રી નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. જાતિ અક્ષદાન સમર્પયામિ. ફરી મહારાજને ફૂલ પધરાઈ આપો. માલ્યાદિની સુગંધેની માલત્યાદિની. મયા નિદાનિ પૂજાર્થં પુષ્પાણિ પ્રતિગૃહ્યતા. શ્રી સ્વામિનારાયણાય ઓમ શ્રી નમઃ. અક્ષર પુરુષોત્તમાય નમઃ. પુષ્પમ સમર્પયામિ. મહારાજને અભિલ ગુલાલ વાળું ફૂલ કરી પધરાઈ આપીએ. ઓમ હૈરેવ ભોગૈ પ્રજેતિ. ભુંજાયા પરિવાદમાનઃ હસ્તનો વિદ્વા વયુનાનિ વિદ્વાન પુમાન પુમાકુશં પરિપાતુ વિદ્વતા. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. સકલ સૌભાગ્ય પરિમલ દ્રવ્યાણી સમર્પયામિ. નમસ્કરોમિ. મહારાજને એક તુલસી પત્ર ચડાય છે. ભાવ કરી હાથમાં દરેક યજમાન ફૂલની પાખડી હાથમાં રાખે. ઓમ સર્વ સુખ કરી પોતા સુમંજુલા સુમંજરી અર્પિતે તુલસી ભક્ત્યા બ્રહ્મણે પરબ્રહ્મણે. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. મહારાજને અર્પણ કરીએ તુલસી પત્ર ભાવે પુષ્પમ સમર્પયામિ. હવે મહારાજની પાસે ધૂપ કરીશું. ધૂપનો સંકલ્પ કરી આપે. ઓમ બ્રાહ્મણો મુખમાસિત બાહુરાજન્યાક્રદા ઉરુતર્જર્વૈસ્યાવર્વ્યાકુશૂદ્રો અજાયતા. ઓમ શ્રી સ્વામિનારાયણ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. પ્રત્યક્ષમ ધૂપમ દર્શયામિ. ઠાકોરજી પાસે દીવો અર્પણ કરી આપીશું. તો દીપનો આપણે મહારાજને દીપ અર્પણ કરી આપીએ. ચંદ્રમા મનજો જાત ચક્ષો સૂર્યો અજાયતા શ્રોત્રાર્ધ્વાય સપ્રાણ ચ મુખાગ્નિરજાયતા. ઓમ શ્રી ઓમ સ્વામિનારાયણ. શ્રી અક્ષર પુરુષોત્તમાય નમઃ. પ્રત્યક્ષમ દીપમ દર્શયામિ. બાપા, ચમચીમાં જળ પકડી રાખો. દરેક યજમાન ચમચીમાં બે ટીપા જળ પકડી રાખો. ઠાકોરજી પાસે અહીં આપણે થાળ મૂકીએ છીએ, એનો સંકલ્પ કરી આપીશું અથવા નૈવેદ્ય સંકલ્પ. ઓમ શ્રી સ્વામિનારાયણ. પુરુષોત્તમાય નમઃ. નૈવેદ્યમ તવ નિવેદયામિ. મૂળ મંત્ર નૈવેદ્યમ સંપરોક્ષયિત. બાપા, જળ મૂકી દઈએ. દરેક યજમાન અંદર બેઠેલા બધા જ મહારાજને પગે લાગી પ્રાર્થના કરીએ. મહારાજ, તમારી પાસે થાળ મૂકીએ છે. ડાબા હાથનો દરેક યજમાન પડદો રાખી મહારાજને 5 વખત થાળ આપણે જમાડી આપીશું. દરેક યજમાન 5 વખત થાળ જમાડી, ડાબા હાથનો પડદો રાખી જમણાથી મહારાજને 5 વાર જમાડો. ઓમ પ્રાણાય સ્વાહા. પ્રાણાય સ્વાહા. ઓમ વ્યાનાય ઓમ સ્વાહા. દાનાય સ્વાહા. સમાનાય ઓમ સ્વાહા. બ્રહ્મણે નમઃ. બે ટીપા જળ ખાલી વાટકીમાં પધરાવો. નૈવેદ્ય મધ્ય આત્મનિજલમ સમર્પયામિ. દરેક યજમાન ફરીથી તે 5 વાર જમાડો. રીમ પ્રાણાય ઓમ સ્વાહા. વાનાય સ્વાહા. રીમ વ્યાનાય સ્વાહા. ઉદાનાય સ્વાહા. રીમ સમાનાય સ્વાહા. બ્રહ્મણે નમઃ. બે હાથ જોડી મહારાજને વંદન કરી પગે લાગીએ. મહારાજ જમો, સ્વામી જમો. મહારાજને આત્મન કરાઈએ. શીતલમ મધુલમાધિમોક્ષમમ વાસિનમ બહુવિધેહિ શ્રી ગુરુ સ્વકરુણાનિધે પ્રભો ગમગમમ ગબલાલયસ્સ. હિમ પુંગીફલમ મહાદિવ્યમ નાગવલ્લી દલિત. એલાદે જુર્દયહુદમ નામૂલમ પ્રતિગૃહ્યતા. ઓમ શ્રી સ્વામિનારાયણાય ઓમ નમઃ. શ્રી અક્ષર પુરુષોત્તમાય નમઃ. ઉપવાસ પદાર્થાન સમર્પયામિ. નમસ્કરોમિ. હસ્તની જય. હસ્તે જન્માદાય. બાપા, ચમચીમાં જળ પકડી રાખજો. અનેન પૂજનેન ભગવાન અક્ષર પુરુષ મહારાજ પરિવાર. ખાલી વાટકીમાં જળ પધરાવી આપો. પ્રિયદાન નમઃ. હસ્તે જન્માદાય. ફરી બાપા, ચમચીમાં જળ રાખજો. આ મહાપૂજાનું વિશેષ આર્ઘ્ય ફળ અત્યારે ઠાકોરજીને અર્પણ થાય છે. વિશેષ આર્ઘ્ય ફલ લંબા સફલમ જીવનમ ભૂયાત તત્પ્રસાદ ફલેન મે ફલમ સમર્પયેત ભક્ત્યા. બ્રહ્મણે પરબ્રહ્મણે. દરેક યજમાન બોલો. અનેન ફલ દાનેન ફલદઃ અસ્તુ સદા મમ. હે મહારાજ, હે સ્વામી, હે પ્રમુખ સ્વામી મહારાજ, એ મહંત સ્વામી મહારાજ, આપનું સત્ય અમારી કરેલી મહાપૂજા પરિપૂર્ણ ગણજો. એનું ફળ અમને, આ ગ્રામ જનતાને, દર્શન કરનારને તમામને સારા ફળની પ્રાપ્તિ કરાવજો. ચમચીનું પાણી ફળ ઉપર બાપા મૂક્યા લો. વિશેષ આર્ય ફલમ સંપાદયામિ. તે દેવા શાંતિદા પુષ્ટિદા તુષ્ટિદા લાભદા યુયમ વરદાહ ભવત. બબ્બે દાણા ચોખા બાપા મહારાજની મૂર્તિ પર પધરાવો. છત્રમ સમર્પયામિ. ચામલુગમ સમર્પયામિ. દંડમ સમર્પયામિ. આદર્શકમ સમર્પયામિ. પાદુકામ સમર્પયામિ. વીણામ સમર્પયામિ. દુંદુભી સમર્પયામિ. નૃત્ય વાચિંદ્રાદિ સમર્પયામિ. ભાવયામિ. મહારાજને બધું અહીંયા પ્રત્યક્ષ અર્પણ કરી આપે છે. છત્રમ સમર્પયામિ. આદર્શકમ સમર્પયામિ. વીણા ભેરી મૃદુંગ દંદુધી પ્રભુધિ વાદ્ય નૃત્ય ગીત સમર્પયામિ અર્પયામિ. અંતે બે હાથ જોડી મહારાજને વંદન કરી મહારાજને પગે લાગી પ્રાર્થના કરીએ કે મહારાજ, હે સ્વામી, થોડું કર્યું ઘણું માનજો. અમારી ઉપર, અમારા પરિવાર ઉપર, સમસ્ત સત્સંગી સમાજ ઉપર આપ મહારાજ સ્વામી આપ તમે રાજી રહેજો. બે હાથ જોડી મહારાજને વંદન કરી પગે લાગીએ. વિશ્વે ચો સકલ વિશ્વતના વિદાતા દાતા, તમે સકલ મંગલ શાંતિ દાતા, માટે તમારું કરુણા નિધિ સત્ય નામ, સાષ્ટાંગનાથ તમને કરું પ્રણામ. પ્રાર્થના પૂર્વકમ નમસ્કરોમી. બે હાથ જોડી મહારાજની પ્રદક્ષિણા કરી આલીએ. ઓમ સપ્તાસ્યાસન પરિદ્રય સ્ત્રી સર્વવિરાગ્રદા દેવા અવદાન ગુરુગામ ભસુમ્મા. પ્રાર્થના પૂર્વકમ નમસ્કરોમી. હસ્તે જલમાદાય ચમચીમાં સ્વામી જળ રાખજો. અને અદ્ય પૂર્વોપચારિત પૂર્વ સંકલ્પ કૃત અનુસારેણ ભગવાન અક્ષર પુરુષોત્તમ મહારાજ ગુરુ હરિ શ્રી પ્રમુખ સ્વામી મહારાજ પ્રગટ ગુરુ હરિ શ્રી મહંત સ્વામી મહારાજ પ્રસન્નતા કરવા પ્રાપ્તિ મહાપૂજા અર્ચન કર્મ. મહારાજની પાસે જળ ખાલી વાટકી જળ મૂલ્ય લો. પ્રિયતામ નમઃ. હવે પ્રાણ પ્રતિષ્ઠા વિધિની શરૂઆત થશે. એ દરમિયાન આપણા ઘરે કોઈ બાકી હોય, બિન કોઈને બોલાવવાના હોય, એ બધાને બોલાવી લેજો. ત્યારબાદ આ મૂર્તિનું અત્યારે ગઈકાલે જે પ્રમાણે વાત કરી હતી, મૂર્તિઓનો ધાન્યાધિવાસ, જલાધિવાસ, ઘૃતાધિવાસ, બધા ફળોના અધિવાસ, બધા પાનના અધિવાસ, બધા મીઠાઈના અધિવાસ, જે પ્રમાણે અયોધ્યાની જે પદ્ધતિ ચાલે છે એ જ પદ્ધતિ આ વિધિ અત્યારે અહીંયા થઈ રહી છે. તો અત્યારે મનોમન આ ધાન્યાધિવાસ તો અત્યારે પેલી ડીશો આપણે અંદર મૂકી દેજો. મૂર્તિઓના બધા અધિવાસ થયા હોય, મૂર્તિની અંદર અનેક તેજ તત્વોની પ્રાપ્તિ થતી હોય છે. ઘણીવાર થાય કે મૂર્તિને જલની અંદર કેમ ડુબાડવાની? તો જેમ ટેસ્ટિંગ હોય એ પ્રયોગશાળાની અંદર મૂર્તિના બધા ટેસ્ટિંગ થાય અને મૂર્તિ બળવાળી થાય અને એની અંદર દેવત્વ પ્રાપ્ત થાય, એના માટે બધા મૂર્તિના અધિવાસ કરેલા હોય છે. તો અત્યારે મૂર્તિઓને આપણે બે હાથ જોડી મનોમન પ્રાર્થના કરીશું. અહીંયાથી જ્યારે ઘંટડીનો નાદ થશે ત્યારે એ મૂર્તિઓને ધાન્યાધિવાસ, જલાધિવાસ, ઘૃતાધિવાસ, અધિવાસની અંદરથી આપણે મહારાજને અત્યારે ઉત્થાપન કરીશું. બે હાથ જોડી મહારાજને અહીંયાથી આપણે પ્રાર્થના કરી, મહારાજને પ્રાર્થના કરીએ, મૂર્તિના બધા જ તત્વોને પ્રાર્થના કરીએ કે કોઈ પણ અપરાધ થયો હોય તો એ અપરાધમાંથી અમને તમે માફી આપજો. એ ભાવથી અત્યારે પગે લાગી પુરુષ સૂક્ત મંત્રનો એક પાઠ કરી આપે. હરિ ઓમ સહસ્રશીર્ષા પુરુષૈવેદં સર્વૈયદભૂતયચ્ચ ભવ્યમ્બા ઉદામૃતદેશાનૈદન્નેનાધિરોધિ એતાવાન સમયમાધો જાયાં ચ પુરુષાં પાદો ચ વિજવા ભૂતાનિ ત્રિપાદસ્યામૃतं દિવે ત્રિપાદોર્ગવ ઉદૈત પુરુષપાદો શ્રેયા ભવદવના તતો વિશ્વં ગતતા પચાસનાનશનિભિ તસ્માદ્વિરાળ જાયત વિરાજોધિ પુરુષા પ્રજાતોત્યર્ચ પશ્ચાદ ભૂમિ મદો પુરા યત પુરુષેણ વિશા દેવા યજ્ઞમતન્વદ વસંતોસ્યાદીદાજ્યં ગ્રીષ્મૈર્મક્ષરદ્દવે તય્યજ્ઞં પ્રપ્રોક્ષन् પુરુષं જાતમગ્રોદા તેન દેવયજન્તસાદ્યા ઋષયસે તસ્માદ્યજ્ઞાत् સર્વભૂત સમૃద్ధં મુક્ષદાયં પશૂન્દાં ચક્રે વાયવ્યાન્નારણ્યા ગ્રામ્યાશ્ચય તસ્માદ્યજ્ઞાत् સર્વભૂતર્જસામાન્ય જગ્નરે છંદાંસि જગ્નરે તસ્માદ્દેસ્માદજાયતા તસ્માદ્ કેચો ભયાદતા ગાવો હુદગ્નિરે તસ્માत् તસ્માज्जाता અજાવયા યત પુરુષં યદતુ કથિતાભ્ય કલ્પયન્તા મુખં કિમસि કિं બાહુકા કિં રૂપાદા ઉચ્યતે બ્રાહ્મણો ચ મુખમાસિત ભાવરાજન્યક્રોધા ઉરોદદ્વૈશ્યપદવ્યાं શૂદ્રો જાયત ચંદ્રમા મનસો જાતિચક્ષો સૂર્યો જાયત મુખાનિન્દ્રશ્ચાગ્નિશ્ચ પ્રાણદ્વાયુર્જાયતમ્ નાભ્ય આસિદંતરિક્ષં વેરષ્ટો દ્યૌ સમવર્તતા. पदव्यां भूमिश्रोत्रातलोकां सप्तास्यासनपरितश्री सप्तसमितकृता देवा यदि यज्ञदण्डवानं वचनं पुरुषवयं वा ॐ यज्ञेन यज्ञमयन्न देवास्तानि धर्माणि पदमान्यासन् ते अनागं बहिमानसचन्द यत्र पूर्वे साध्या सन्ति देवाः। હવે જ્યારે અહીંયાથી ભગવાનનો ઉત્થાપન વિધિ થશે, મૂર્તિના જેમ સમજ્યા એ પ્રમાણે અહીંયાથી ઘંટડીનો નાદ થાય ત્યારે આપણે પડદાને ઉદ્ઘાટ્ય કરીશું અને જ્યારે પડદો અહીંયાથી ઉદ્ઘાટ્ય થાય એ દરમિયાન આપણે બધાએ અંદર બેઠા છે, બહાર બેઠા છે, ઊભા છે, બધાએ નીચે બેસી અને બરાબર જોરદાર તાલીના નાદથી સ્વામિનારાયણ સ્વામિનારાયણ, અત્યારે નહીં, જ્યારે પડદો ખુલે ત્યારે તાલીના નાદથી ભગવાનને આપણે સ્વાગત કરીશું। હરિ ઓમ। ઓમ પ્રાતારગણેમ પ્રાતારેન્દ્રગો have have પ્રાતર્મિતરા વરુણા પ્રાતરસવિના પ્રાતર્ભાગાંબોગાણાં બ્રહ્મણસ્પતિં પ્રાતઃ સોમામોદગ્ગો રુદ્રાહુએમ उत्तिष्ठ ब्रह्मणस्पते देवायान्दवेमहे ओमप्रयान्तु मारुतः सुरानव इन्द्रप्राचोर्पवासज उत्तिष्ठ सहजानन्द श्रीहरे पुरुषोत्तमा गुणादिदाग्रं ब्रह्मा उत्तिष्ठ कृपया गुरु आगम्यधामिपूजार्थम् आगम्यधामदातुना सान्निध्या दर्शना दिव्या सौभाग्यं वर्धते मम। હવે આપણે બધા જ ખૂબ શાંતિ નીચે બેસી રહીશું। ઓનલી વન ફોટાવાળા જ ભાઈ ઊભા રહેશે, બાકીના યુવક સ્વયંસેવક ભાઈ બધા આપણે બેસી જઈશું તો મંદિરની આપણી એક શોભા લાગશે। બધા જ આપણે આજુબાજુથી પ્રદક્ષિણા ખંડની અંદરથી બધા આગળ બેસી જઈશું તો આખું જ સારું દેખાશે। બાકીના કોઈ જ વધારાના મોબાઈલની અંદર આપણે ફોટોગ્રાફી કરવાનો આગ્રહ નહીં રાખીએ। પ્રતિષ્ઠાની અંદર મહારાજની પ્રાણ તત્વનું આહ્વાન થાય છે એ વિધિની અંદર આપણે ખૂબ શાંતિથી જોડાઈશું। આપણા બધાનું ખૂબ મોટું અહોભાગ્ય કહેવાય કે આજે સદગુરુ વર્ય ત્યાગ બાપા આપણી આ પ્રાણ પ્રતિષ્ઠા વિધિની અંદર આપણે લાભ આપ્યો, તો આપણે બધા જ ખૂબ શાંતિ રાખી આપણે આપણી જગ્યાએ બેસીશું। હસ્તે જલમાદાય ઓમ આસામૂર્તિનામ પ્રતિષ્ઠા યોગ્યતા સિદ્ધ્યર્થામ ન્યાસે વિનિયોગઃ। ખાલી વાડકીમાં આપણે જળ મૂકી દઈશું। દર્ભ સલાકા રાખી બંને 2 in 1 હશે। આગળ અંજન સલાકા છે, પાછળ દર્ભ સલાકા છે। પાછળ દર્ભ સલાકાથી ઠાકોરજીના જે તે અંગોના નામ બોલાય એ અંગ ઉપર આપણે દર્ભ સલાકાને સ્પર્શ કરીશું। સૌ પ્રથમ ઠાકોરજીના મસ્તક ઉપર। ઓમ શ્રી સ્વામિનારાયણાય સર્વજ્ઞાય સર્વજ્ઞાનકારણાય નમઃ। શિરસી ઠાકોરજીના મુખ વિશે દર્ભ સલાકા સ્પર્શ કરી આપીએ। ઓમ શ્રી અક્ષર પુરુષોત્તમાય સર્વજ્ઞાન પ્રબોધકાય મનોહર મુખાકૃતે નમઃ। મુખે ઠાકોરજીના હૃદયના વિશે દર્ભ સલાકા સ્પર્શ કરી આપીએ। ઓમ શ્રી સહજાનંદાય સર્વ પરમ કલ્યાણ ભાવનાય નમઃ। હૃદયે ઠાકોરજીના કેન્ડા ભાગે સ્પર્શ કરી આપે દર્ભ સલાકા, મનોમન ગુહ્ય ભાગે સ્પર્શ કરી છે એવો ભાવ કરી આપીએ। ઓમ શ્રી ઘનશ્યામાય સર્વાવતારિણે સર્વ કારણ કારણાય નમઃ। ગુહ્યે ઠાકોરજીના ચરણની અંદર દર સલાકા સ્પર્શ કરી આપીએ. ઓમ શ્રી હરિકૃષ્ણાય સદા સાકારત્વ સર્વકર્તૃત્વાદિ ગુણગણયુક્તાય ભક્ત મનોરથ પૂરકાય નમઃ પાદયો. ઠાકોરજીના મસ્તકથી લઈ ચરણ સુધી દર સલાકાને સ્પર્શ કરી આપીએ. ઓમ શ્રી નીલકંઠાય કૃપા અક્ષર બ્રહ્મ ગુરુદ્વારક પ્રાગટ્યાય પરમ મુક્તદાત્રે નમઃ સર્વાંગે. અથ કરન્યાસ. ઠાકોરજીના અંગૂઠાના વિશે દર સલાકા સ્પર્શ કરી આપીએ બંને અંગૂઠાએ. ઓમ પૃથ્વી જલ તેજો વાયુ આકાશેતિ પંચભૂતાની ત્વત્સંસર્ગ વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ અંગુષ્ઠાભ્યામ નમઃ. હવે ઠાકોરજીની તર્જનીને કહેતા પહેલા નંબરની આંગળી પર દર સલાકા સ્પર્શ કરી આપીએ. ઓમ શબ્દ સ્પર્શ રૂપ રસ ગંધેતિ પંચતન્માત્રાણિ ત્વત્સંસર્ગ વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ તર્જનીભ્યાં નમઃ. મધ્યમાં કહેતા ઠાકોરજીની બીજા નંબરની આંગળી મધ્યમાં ઉપર દર સલાકા સ્પર્શ કરીએ. ઓમ શ્રોત્ર ત્વચ્ચક્ષુરસનાઘ્રાણેતિ પંચજ્ઞાનેન્દ્રિયાણિ ત્વત્સંસર્ગા વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ મધ્યમાભ્યાં નમઃ. ઠાકોરજીની ત્રીજા નંબરની આંગળી અનામિકા ઉપર સ્પર્શ કરી આપીએ. ઓમ વાક્પાણિ પાદપાયોપસ્થેતિ પંચકર્મેન્દ્રિયાણિ ત્વત્સંસર્ગા વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ અનામિકાભ્યાં નમઃ. ઠાકોરજીની છેલ્લા નંબરની આંગળી કનિષ્ઠિકા ઉપર દર સલાકા સ્પર્શ કરીએ. ઓમ વચનાદાનાદાન ગમન વિસર્ગાદિ કર્માણિ ત્વત્સંસર્ગા વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ કનિષ્ઠિકાભ્યાં નમઃ. ઠાકોરજીના બંને હથેળીમાં દર સલાકા સ્પર્શ કરી આપીએ. ઓમ મનો બુદ્ધિ ચિત્ત અહંકારેતિ ચત્વારિ અંતઃકરણાનિ પ્રાણાપાન સમાન વ્યાનોદાનેતિ પંચપ્રાણ ચિત્યાદિની ત્વત્સંસર્ગા વિશેષાत् ભવતિ દિવ્યાની અક્ષર પુરુષોત્તમ ઇતિ કરતલ કરપૃષ્ઠાભ્યાં નમઃ. અથ અંગન્યાસ. ઠાકોરજીના હૃદયના વિશે દર સલાકા સ્પર્શ કરી આપીએ. ઓમ સર્વ પરમ કલ્યાણ ભાવનાય દયાનિધયે નિરુપમાય પરમ દિવ્યાય હૃદયાય નમઃ. ઠાકોરજીના મસ્તક ઉપર દર સલાકા સ્પર્શ કરી આપીએ. ઓમ સર્વજ્ઞાય સર્વજ્ઞાન કારણાય સર્વજ્ઞાનદાત્રે નિરુપમાય પરમ દિવ્યાય શિરસે સ્વાહા. ઠાકોરજીના શિખાના વિશે દર સલાકા સ્પર્શ કરીએ. ઓમ સ્વાશ્રિત સકલ યોગ ક્ષેમ વહનબદ્ધ નિશ્ચયાય નિરુપમાય પરમ દિવ્યાય શિખાય વસા. ઠાકોરજીના કવચ કહેતા બંને બાહુએ દર સલાકા સ્પર્શ કરીએ. ઓમ સર્વ સંરક્ષકાય સર્વશક્તિદાત્રે માયા નિયમકાય નિરુપમાય પરમ દિવ્યાય કવચાય હુમ. ઠાકોરજીના બંને નેત્રોના વિશે દર સલાકા સ્પર્શ કરીએ. ઓમ સર્વ સુંદર દર્શનાય કરુણાભરિતાય દૃષ્ટિમાત્રેણ દિવ્યતા પ્રદાય નિરુપમાય પરમ દિવ્યાય નેત્રદ્વયાય વૌષટ. ઠાકોરજીના હૃદયના વિશે દર સલાકા સ્પર્શ કરીએ. ઓમ સકલ સંસંગ જીવનેભ્ય સર્વ જીવન પ્રદેભ્ય સર્વ જીવન પોષકેભ્ય સર્વ જીવનાનંદેભ્યો નિર્મમેભ્ય પરમદેવેભ્ય પ્રાણેભ્યો નમઃ હૃદયે. ઠાકોરજીના મસ્તક ઉપર દર સલાકા ગોર ફેરવી નીચે મૂકી ત્રણ વખત તાલી પાડી આપી. ઓમ ભક્ત દોષ વિનાશકાય સર્વકર્ણ સમર્થાય. सर्वहितैषकभो प्रयोगाय निरुपमाय परमदिव्याय अस्त्राय फट् ફટ ફટ. હવે જમણો હાથ મૂર્તિને હસ્તે જલમાદાય. ઓમ. ચમચીમાં જળ રાખીશું. ઓમ સ્વામિનારાયણાય નમઃ. ઓમ અક્ષરપુરુષોત્તમાય નમઃ. સર્વજનસુખાય સર્વજનહિતાય સર્વજનમોક્ષાય સક્ષર બ્રહ્મ ભાવ સિદ્ધયે પરબ્રહ્મ સહજાનંદોપાસન સિદ્ધયે સત્સંગા વિવર્ધનાય ચ સંપ્રદાય વર્તમાનુસારમ અક્ષર પુરુષોત્તમ મહારાજ મૂર્તિ પ્રતિષ્ઠામ અહમ કરીષ્યે. અત્યારે મૂર્તિનું પ્રાણ પ્રતિષ્ઠા વિધિ થશે. બંને હાથ ઠાકોરજીના હૃદય પર સ્પર્શ કરી રાખવાના. મંત્ર ગાન થાય ત્યાં સુધી બંને હાથ ઠાકોરજીના સ્વામીના હૃદય પર સ્પર્શ કરીશું. મહારાજ, સ્વામી, ગુરુ પરંપરા સમસ્ત. ॐ अक्षराधिपतिं परब्रह्म पुरुषोत्तमो नारायणः सर्वावतारकारणं सहजानन्दो भगवान् स्वामिनारायणो नित्यसेवारतः स्वोत्तमभक्तेन साक्षात् अक्षरा ब्रह्मणा श्री गुणातीतानन्द स्वामी महाराजेन सह सर्वेश्वर्यसम्पन्नः सर्वेभ्यः परमानन्द प्रददानो नित्यमिव भवतु सम्प्रतिष्ठितः, भवतु सम्प्रतिष्ठितः, भवतु सम्प्रतिष्ठितः. પુનઃ ફરી તે બંને હાથ મૂર્તિને સ્પર્શ કરી આપીએ. ॐ साक्षादक्षर ब्रह्म परमात्मा नित्यनिवासभूतः नित्याम्बर ब्रह्म परमसेवाभिरत उत्तमभक्तो बद्धजीवेश्वर माया अनन्तकोटि ब्रह्मरूपा मुक्तेभ्यश्च सदा समत्कृष्ट सर्वभक्तादर्शरूपा मूलाक्षरामूर्तिरिति साक्षरा साक्षात् सहजानन्दा निर्दिष्टा स्वामिनारायणेति मन्त्र स्वामी पदवाच्य श्री गुणातीतानन्द स्वामी महाराजः परब्रह्मणः सहजानन्द प्रभोरेव कृपादेशानुसारं भक्तेच्छयैव परब्रह्म सेवा समां सेवां प्रददानः सर्वेश्वर्यसम्पन्नः सर्वेभ्यः परमानन्दं प्रददानो नित्यमिव भवतु सम्प्रतिष्ठितः, भवतु सम्प्रतिष्ठितः, भवतु सम्प्रतिष्ठितः. પુનઃ એ રીતે ફરી વાર બંને હાથ સ્પર્શ કરી આપીએ. ॐ आसु मूर्तिषु सर्वाणि दिव्येन्द्रियाणि मन आदिनि वागादिनि चक्षुरादिनि सर्वे च दिव्यप्राणश्चेत्यादयः सर्वेभ्यः परमानन्दं प्रददान नित्यमिह भवतु सम्प्रतिष्ठिताः, भवतु सम्प्रतिष्ठिताः, भवतु सम्प्रतिष्ठिताः. હવે મૂર્તિને જમણા હાથનો અંગૂઠો હૃદય પર, મૂર્તિના હૃદયના વિશે સ્પર્શ કરી આપીએ. ॐ स्वामिनारायणो नित्यां सकलेश्वर्य संयुतः इह विराजितां नित्याम् अक्षरा पुरुषोत्तमः. ઓમ ઇતિ પ્રવેણ સાક્ષાદ અક્ષરા પુરુષોત્તમ મહારાજાં યાત્વા પ્રતિષ્ઠા મંત્રમ પ્રતિષ્ઠાષ્ટકમ ચ પઠેતા. હવે ડાબાટની અંદર ચોખાના દાણા રાખી દરેક હરિભક્તોએ જ્યારે અહીંયાથી મહારાજના પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ મંત્ર ભણાશે. ત્યારે આપણે બધાએ પાછળની આ ત્રણ શબ્દ બોલવાના છે, બધાએ ઉચ્ચ સ્વરે, પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. આ રીતે આપણે બધાએ પાછળનું ગાન બધાએ કરવાનું સાથે સમૂહમાં રહેશે. જ્યાં સુધી મંત્ર ભણાય ત્યાં સુધી મહારાજ ઉપર 92 દાણા ચોખાના આપણે પધાઈ આપીશું. ઓમ માનો જ્યોતિર્જોગદામાદ્ય માન્નાણો દ્વારિષ્ઠાન જગદગો રામે માન્દાદો. વિશ્વે દેવા સંયમાદયંતામો પ્રતિષ્ઠા. ઓમ દિવ્યા દર્શનદાનાય સૌભાગ્ય વર્ધનાય મે પ્રતિષ્ઠાત્વામ પ્રતિષ્ઠાત્વામ અક્ષરા પુરુષોત્તમ દિવ્ય સેવા પ્રદાનાય ભાવ સંપૂર્તયે મમ. પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. ઓમ દુઃખ દારિદ્ર્યનાશાય સંકલ્પ પૂરણાય મે પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. ઓમ વિવિધૈરુત્સવૈર્નિત્યાં ભક્તિં કારયિતું તવ પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. પૂજનાં બ્રહ્મ ભાવેન રક્ષિતું ત્વદુપાસના પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. તમાં સેવાં પ્રદાતું તે બ્રહ્મણા સહ સર્વદા પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. પ્રત્યક્ષ ગુરુરૂપં તે સ્વરૂપં પરિચાયિતો પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. આજ્ઞાયામનુવૃત્તૌ ચ વૃત્તિં દ્રઢયિતું મમ પ્રતિષ્ઠત્વમ પ્રતિષ્ઠત્વમ અક્ષર પુરુષોત્તમ. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. ઓમ શ્રી અક્ષર પુરુષોત્તમાય નમઃ. આવાહિતૌ સ્વામિનારાયણૌ અક્ષર પુરુષોત્તમૌ વરદૌ સુખદૌ શાશ્વતૌ ચ ભવતામ. હસ્તે જલમાદાય. અહીંયા દિવસ દરમિયાન મહારાજના 11 પ્રકારના ઉત્થાન, માર્જન, વસ્ત્ર, અલંકાર, નિરંજન, પૂજન, નૈવેદ્ય, શયન, ઉત્સવાદિ બધા જે ઉત્સવો થવાના એ અત્યારે અહીંયા આપણો ઠાકોરજી પાસે આપણે અહીંયા સંકલ્પ થશે. ઓમ હસ્તે જલમાદાય. ઓમ ઉત્થાન માર્જન વસ્ત્ર અલંકરણ નીરાજન પૂજન નૈવેદ્ય શયન ઉત્સવાદિ દિવ્ય સેવા સિદ્ધ્યર્ધામ અક્ષર પુરુષોત્તમાભિધાયિનઃ પ્રણવસ્ય એકાદશ આવૃત્તિમ અહં કરિષ્યે. જળ મૂકી દઈએ. બધાએ 21 વાથે દરેક જણ 11 વખત જળ ખાલી વાટકીમાં પધરાવી દઈએ અને 11 વખત બધાએ ઓમકારનો આપણે નાદ કરીશું. ઓમ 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 ઓમ. અંદર બેઠેલા, બહાર બેઠેલા, ઉભા રહેલા બધા જ બે હાથ જોડી અક્ષર પુરુષોત્તમ મહારાજને ગદ ગદ કંઠે મહારાજને આપણે પ્રાર્થના કરી આપીએ. ઓમ દિવ્ય સૌવર્ણદીપ્તે નયન સુખકરે મંદિરે માધ્યખંડે દિવ્યૈરૈશ્વર્ય સંગે રણવરદિગુણૈ સર્વદા રાજમાનો શાસ્ત્રોક્તાં બ્રહ્મ વિદ્યાં નયન વિષયતાં દીયમાનો સમર્થૌ બ્રહ્મા બ્રહ્માદિવો મે પરમ સુખપ્રદૌ મૂર્તિમંત્રૌ ભવેધામ. હવે મહારાજના જમણા કર્ણના વિશે ગાયત્રી મંત્ર બોલીશું. તો સૌ પ્રથમ મહારાજના જમણા કર્ણના વિશે. ઓમ સ્વામિનારાયણાય વિદ્મહે અક્ષર પુરુષોત્તમાય ધીમહિ તન્નઃ સહજાનંદ પ્રચોદયાત. હવે ગુણાતીતાનંદ સ્વામી મહારાજના જમણા કર્ણના વિશે. ઓમ ગુણાતીતાનંદ. હાથ જોડી અક્ષર પુરુષોત્તમ મહારાજને નિરખતા નિરખતા તેમના કરતાપણાનું, પ્રાપ્તિપાનું, રાજીપાનું મનન કરતા મહારાજને વંદન કરી પગે લાગી પ્રાર્થના કરી આપીએ. ઓમ ધરતાજે સર્વગરદાજે હરદાજે સર્વગારણા ભરદાજે રક્ષરાજે ત્વામક્ષરા પુરજોત્તમા ધન્યોસ્મે કૃતકૃત્યોસ્મે મહદભાગ્યા મહો મમ એવામૃતૌ સાક્ષાદક્ષરા પુરુષોત્તમૌ દર્શनं શ્રવણं સાક્ષાत् પ્રસાદ સ્પર્શनं તવ કૃપયા લભ્યતા નિત્યं સુખं શાંતિં ચ શાશ્વતીમ. પ્રાર્થના પૂર્વકમ નમસ્કરોમિ. અથ મૂર્તિનામ પૂજનમ. અંજન સલાકા, દર સલાકા બધું એકત્ર કરી અત્યારે ઠાકોરજીની મૂર્તિનું અત્યારે અહીંયાથી પૂજન થશે. હરિ ઓમ ગંધવારામ દુરાદર્શાન નિત્યવષ્ટાં ગરેષિણીમ ઈશ્વરીં સર્વભૂતાનાં દામિવો ભવે શ્રિયમ. હરિ ઓમ યદા વદનંદાક્ષાયણા હિરણ્યો સતાનિકાયસો મનસ્યમાના તન્ના શારદાય આયુષ્યમાન જલદિષ્ટિરયતા સદા. હરિ ઓમ સહસ્રશીર્ષા પુરુષસહસ્રાક્ષ સહસ્રપાદ સભૂમિ વિશ્વતો વૃતવાદ તિષ્ઠદશાંગુલમ પુરુષ એવેદં સર્વૈયદભૂતૈયચ્ચ ભવ્યમ ઉતામૃતશેષાનો ઇદન્નેનાતિરોહતિ એતાવાનજમહિમાદો યયાન ચ પુરુષા પાદો ચ વિશ્વા ભૂતાनि ત્રિપાદસ્યામૃतं દિવે ત્રિપાદોર્ગવા ઉદયિત પુરુષ પાદો શ્રેયા ભવદ્ગુણા તતો વિશ્વંવકરામજ્ઞાનાશનયવિ તસ્માદ્વિરાળ જાયત વિરાજો યધિ પુરુષા સજાતો અત્યરિજ્ય ભૂમિ મધો પુરા યદ પુરુષેણ હવિષા દેવા યજ્ઞપદન્વદ વસંતોસ્યાદિરાજ્યં ગ્રીષ્મા ઇદમશરદ્દવે તયજ્ઞં બલપ્રોક્ષં પુરુષં જાતમગ્રદા તેન દેવા ऐजन्त સાધ્યા ઋષયશે તસ્માદ્યજ્ઞાत् સર્વભૂત સમૃતમુખરાજ્યં પશોન્તાં ચક્રે વાયવ્યા નારણ્યા ગ્રામ્યા જય તસ્માદ્યજ્ઞાत् સર્વભૂતરૂતસ્સામાનિજગ્નરે છંદાંસि જગ્નરે તસ્માદ્યજો તસ્માદજાયત તસ્માદશવા અજાયંત એકેતો ભયાદા ગાવો જગ્નરે તસ્માत् તસ્માत् જાતા અજાવયા યત પુરુષં યદ્દોકતિ ધાવ્ય કલ્પયન્ત મુખં યવજિં બાહુકા ઉરુપાદા ઉચ્ચેતે બ્રાહ્મણો ચ મુખમાસિત બાહુરા જન્યક્રોધા ઉરોદવૈશ્ય પદવ્યાં શૂદ્રો અજાયત ચંદ્રમા મનસો જાતદક્ષો સૂર્યો જાયત મુખાદિન્દ્રશ્ચાગ્નિશ્ચ પ્રાણાદ્વાયુરજાયત નાભ્ય આદિરંતરિક્ષં વિરષ્ટોદ્યૌ સમવર્ધતા પદભ્યાં લોકામ કલ્પયન્ત સપ્તાસ્યા સનવર્ધત્રે સપ્ત સમેત કૃતાઃ દેવા યદि યજ્ઞन्दવાનામવદनं ગુરુમયં ઓમ યજ્ઞેન યજ્ઞવયન્ત દેવાસ્તાनि ધર્માણि પ્રથમાન્યાસન્ત તેનાકं બહિમાનસદન્ત યત્ર પૂર્વે સાદ્યાસન્તિ દેવાः. ઓમ સ્વસ્તિ ન ઇન્દ્રો વૃદ્ધશ્રવા સ્વસ્તિ ન પૂષા વિશ્વવેદા સ્વસ્તિ નસ્તારક્ષ્યો અરિષ્ટનેમિ સ્વસ્તિ નો બૃહસ્પતિર્દધાતુ. ગણપતિ ગો હવામહે પ્રિયાનંદ્વા પ્રિયબલિકો હવામહે વિધિનંદ્વા નિધિબલિકો હવામહે પ્રજો મમ અહમજાનિ ગર્ભધમાત્મજાતિ ગર્ભધા અદમે રુદ્રામે હના બર્ભદાજો ભદ્રાત્યય પારહો સજોગાः જહાજકો વદેરાય ભદ્ર ઇન્દ્રજેષ્ઠા અજમાઉ અવંતુ દેવાः. હવે આપણે પડદા બંધ કરી અન્નકૂટ ગોઠવવાની તૈયારી કરીશું. ત્યારબાદ અંદર બેઠેલા બહાર ઉભેલા દરેક યજમાન, અત્યારે સહજાનંદ નામાવલીનો જપા અભિષેક થશે. આપણે બધા જ ગઈકાલે સમજ્યા હતા એ સહજાનંદ નામાવલીનો મહિમા શું છે. ઓમ યશસ્કરમ બલવંતમ પ્રભુત્વમ તમેવ રાજા. દ્વારામ દુરાદર્શા નિત્ય પુષ્ટાન કરે અર્ચાતે અક્ષદાન સમર્પયામિ. હરિ સહસ્રશીરેકા સહસ્રપાતઃ. ઉદામૃતવજેદાનો જગન્નેનાતિરોહતિ એતાવાનજયામાહે માતો યાયાષ્ટપુરુષાः પાદોસ્ય ભૂતા નેત્રિવારદયામૃતાં દિવિ ત્રિપાદૂર્ધ્વ ઉદયિત પુરુષાः પાદોસ્યાભવत् પુનઃ તતો ભગવાન ભગરાવત્સાસના નસને અભિ તતો વિરાડજાયત વિરાજો अधिपुरुषः सजातो अतियार्चिया तपश्चात् भूमिमतो पुराः तस्माज्जगनात् सर्वभूताः साम्प्रताम्रघदाज्यम्मा पादोस्तांसगणेभ्याय व्याना रण्या ग्राम्यास्तरे। હસ્તે જલમાદાય. દરેક યજમાન, ગઈકાલે આપણે જે યજ્ઞમાં પ્રતિષ્ઠા નિમ્ના સહજાન નામાવલીનો જપ કર્યો હતો, સંકલ્પ કર્યો હતો, એ જ સંકલ્પ આજે આપણે કરજો. તમારા બધાના જીવનના શુભ સંકલ્પ આજની આ જ્યારે બાપાના પ્રસાદીના જે સ્વામીએ જે પ્રતિષ્ઠા કરેલી એ મૂર્તિના તત્વો સવારે પાછા મૂક્યા છે અને એ જ સંકલ્પ તરત તમારી બધાની સિદ્ધિ થશે. અસ્ય શ્રી અષ્ટાધિક સત સહજાનંદ નામાવલી સ્તોત્ર મંત્રસ્ય પ્રગટ અક્ષર બ્રહ્મ ગુણાત્રિ પરબ્રહ્મ સ્વામિનારાયણ દેવતા અક્ષર પુરુષમિતિ બીજમ બ્રહ્મ દ્વારા પ્રાકૃતિક શક્તિ પ્રસ્થાપિત સ્વ સિદ્ધાંતિ કિલકમ અસ્ય શ્રી ચતુર્વર્ગ સિદ્ધ્યર્થે સહજાનંદ નામાવલી પાઠ જપે વિનિયોગા. બે હાથ જોડી દરેક યજમાન ઠાકોરજીને વંદન કરી પગે લાગી પ્રાર્થના કરો. સદા ચિત્તાકર્ષમ વદન કમલમ શાંતિ સદનમ દયારાસ્તિ સાક્ષાત ભરતિ કર્ણમ નેત્ર યુગલમ પ્રસન્નમ રમ્યં ચ રતિદહરણં દુઃખહરણં અહો ધ્યેયં દિવ્યં સુખદસહજાનંદ સકલમ. અહીંયાથી નામ બોલવામાં આવશે, બધાએ નમઃ ખાસ ઉદ્ઘોષ, આપણે નમોનો ઉદ્ઘોષ કરીશું. ચાલો, અહીંયાથી અમે નામાવલી બોલીશું. આપણે બધાએ કેવળ ને કેવળ નમઃ બોલીશું ને તોય પણ આ મૂર્તિની અંદર તેજ બળ ઘણું બધું વધશે, બરાબર? આપણે ખાસ ઉચ્ચ સ્વરે બધાએ નમઃનો ઉદ્ઘોષ કરીશું. ઓમ શ્રી સ્વામિનારાયણાય નમઃ. ઓમ શ્રી સાક્ષાત અક્ષર પુરુષોત્તમાય નમઃ. ઓમ શ્રી પરમાત્મને નમઃ. ઓમ શ્રી પરબ્રહ્મણે નમઃ. ઓમ શ્રી ભગવતે નમઃ. ઓમ શ્રી પુરુષોત્તમાય નમઃ. ઓમ શ્રી અક્ષરધામવાસાય નમઃ. ઓમ શ્રી દિવ્ય સુંદર વિગ્રહાય નમઃ. ઓમ શ્રી સાકારાય નમઃ. ઓમ શ્રી દ્વિભુજાય નમઃ. ઓમ શ્રી અનાદય નમઃ. ઓમ શ્રી આવજો છોગલાધારી મારે ઘેર, આવજો છોગલાધારી. કાજુ કમોદના ભાત કર્યા મેં તો, દાળ કરી બહુ સારી. લીંબુ કાકડીના લેજો અથાણા, કઢી કરી છે કાઠિયાવાડી. મારે ઘેર આવજો છોગલાધારી, મારે ઘેર આવજો છોગલાધારી. મહારાજ જમો, સ્વામી જમો, ગુણાતીતાનંદ સ્વામી મહારાજ જમો, ભગતજી મહારાજ જમો, શાસ્ત્રીજી મહારાજ જમો, યોગીજી મહારાજ જમો, પ્રમુખ સ્વામી મહારાજ જમો, મહંત સ્વામી મહારાજ જમો. લવિંગ સોપારીને પાન બીડી વાળી, તજ એલચી જાવંતરી સારી. નિશ દિન આવો તો ભાવે કરી ભેટું, એમ માગે છે રામ બ્રહ્મચારી. મારે ઘેર આવજો છોગલાધારી, મારે ઘેર આવજો છોગલાધારી. શ્રી સ્વામિનારાયણ ભગવાનની. હવે આપણે સૌ પ્રતિષ્ઠા આરતીમાં જોડાઈશું. સંતોને પ્રજ્વલિત આરતી. હા, બધા દરેક સંતો અને હરિભક્તો આપણી આરતી પ્રજ્વલિત કરીશું. અરસપરસ આપણે અરસપરસ પ્રથમ હરોળ. ઓડિયો વિભાગ આરતીને સુસજ્જ કરશે. અક્ષર પુરુષોત્તમ જય, અક્ષર પુરુષોત્તમ જય, દર્શન સર્વોત્તમ જય સ્વામી નારાયણ. મુક્ત અનંત સુભોજિત સુંદર સાકારમ જય, સુંદર સાકારમ. સર્વોપરી કરુણાકર, સર્વોપરી કરુણાકર, માનવતનુધારમ જય સ્વામી નારાયણ. પુરુષોત્તમ પર. अक्षर पुरुषोत्तम, अक्षर पुरुषोत्तम जय, अक्षर पुरुषोत्तम जय, दर्शन सर्वोत्तम जय स्वामी नारायण जय अक्षर पुरुषोत्तम जय स्वामी નારાયણ. શ્રી સ્વામિનારાયણ ભગવાનની જય. અક્ષર પુરુષોત્તમ મહારાજની, ગુણાતીતાનંદ સ્વામી મહારાજની, ભગતજી મહારાજની, શાસ્ત્રીજી મહારાજની, યોગીજી મહારાજની, પ્રમુખ સ્વામી મહારાજની, મહંત સ્વામી મહારાજની, કરમસદ મંદિર મૂર્તિ પ્રતિષ્ઠા મહોત્સવની, જય. કરમસદ મંદિર મૂર્તિ પ્રતિષ્ઠા મહોત્સવની. હસ્તમ પ્રક્ષાલ્ય અથ મંત્ર પુષ્પાંજલિ માદાય. ઓમ. દરેક યજમાન હાથમાં પુષ્પો રાખીશું. ઠાકોરજીને અત્યારે પહેલી મંત્ર પુષ્પાંજલિ મહારાજને અને સ્વામીને અર્પણ થશે. આપણા ગુરુહરિ પ્રમુખ સ્વામી મહારાજ, એમને આખી મંત્ર પુષ્પાંજલિ સ્વામીને બહુ જ પ્રિય હતી અને એ જ પ્રસાદીનું સ્થાન છે, એ જ તત્વ છે, એ જ મૂર્તિનું પૂજન છે. એ જ દ્વારા અત્યારે આપણે બાપાને ખૂબ રાજી કરીએ. આપણી સ્વામી મહારાજ, સ્વામી પ્રમુખ સ્વામી મહારાજ સાક્ષાત અત્યારે આ મૂર્તિ પ્રતિષ્ઠાની અંદર મહંત સ્વામી મહારાજ, પ્રમુખ સ્વામી મહારાજ સાક્ષાત બિરાજમાન છે. એ જ ભાવથી આપણે મહારાજને અત્યારે મંત્ર પુષ્પાંજલિ અર્પણ કરીએ. ઓમ જગને પ્રણમાન્યા સન્ના તે સદાનયનપૂર્વે સાધ્યાયંતિ દેવા. ઓમ રાજાય ગુણમહે સવે ગાવાન કામ ગાવાય વૈષ્ણવનો દદાતુ કુબેરાય કેવલાય મહારાજાય નમઃ. ઓમ સ્વસ્તિ સામ્રાજ્યમ ભોજ્યમ સ્વરાજ્યમ વૈરાજ્યમ વારમેષ્ટ્યમ રાજ્યમ મહારાજ્યમાધિપત્યમયમ સમન્વયાય. સ્યાત સ્યાત સર્વભૂમ સારવાય. ઓમ સ્વામિનારાયણાય વિદ્મહે ઓમ અક્ષર પુરુષોત્તમાય ધીમહિ સહજાનંદ પ્રચોદયાत्. ઓમ અક્ષર પુરુષોત્તમાય ભક્તમંડલ સહિતાય ઇમાં મંત્ર સમર્પયામિ. હસ્તે જલમાદાય. બાપા, ચમચીમાં જળ રાખજો. અને સ્થાપના પૂજન પ્રતિષ્ઠા ગજ્જમ કર્મણા સ્વામિનારાયણ શ્રી અક્ષર પુરુષોત્તમ મહારાજ મુક્ત મંડળ સહિત પ્રિયતા નમઃ. આ મ્યુઝિક બંધ કરી દેજો એક જ મિનિટ માટે. હસ્તે જલમાદાય. હવે આ કરમસદ નગરના ગ્રામ જનતા, ખાસ આપણે સાંભળવા માટેનો આ એક સંકલ્પ છે. જેમ પહેલા મંદિર હતું અને એ મંદિરનો નિત્ય મુજબ ક્રમ અનુસાર નિયમિત સવાર સાંજ આરતી, થાળ, ભજન, ભક્તિ, કીર્તન, કથા વાર્તા, દિવ્ય અને ભવ્ય મંદિર અત્યારે ગુરુવર્ય ત્યાગ બાપા તમને અર્પણ કરે છે. ઘણીવાર કોઈ પણ નાત જાતના વાદ વિવાદ સિવાય આમનું મંદિર બની ગયું, આ લોકોનું થઈ ગયું. એ બધા વાદ વિવાદ ભૂલી અત્યારે આ મંદિર, અત્યારે આ ગ્રામ જનતાને અર્પણ થાય છે. અધ્યસી અદ્યાદ્ય શુભે અહની ઇમાં શીલા ઇષ્ટકા કાષ્ઠ પાષાણ પ્રાગાર વલભી ગોપુરા તોરણધ્વજા શિખર સહિતમ શ્રી અક્ષર પુરુષોત્તમ સ્વામિનારાયણ પરમાત્મકં મંદિરમ અક્ષર બ્રહ્મ ગુણસાધર્મ્ય પ્રાપ્તિપૂર્વકં પરબ્રહ્મ ભક્તિલક્ષયથાર્થમ પરમાત્મા ઉપાસન સિદ્ધાંત સંરક્ષણ સંભૂષક સંવર્ધન હેતુના સમસ્ત ભક્તજન ગ્રામજન દેશજન કલ્યાણાય પ્રાસાદ પ્રતિમા સંપાદન યજમાનાનામ સમસ્ત પૂર્વજાનામ ઉદ્ધારપૂર્વકમ અક્ષરધામ પ્રાપ્ત્યર્થમ તથા ચ સૂર્યાચંદ્રમસૌ યાવत् યથાધિકારं દર્શનપૂજનાદ્યર્થं સમસ્તભક્તેભ્યः અહम् ઉત્સૃજે. શ્રી સ્વામિનારાયણ ભગવાનની જય. આજે આપણા આમંત્રણને માન આપીને કરમસદ સંતરામ મંદિરના સંચાલક શ્રી મુરારીદાસ મહારાજ પણ પધાર્યા છે. પૂજ્ય સંતો તેઓને શાલ ઉઢાડીને આપણી આ પ્રતિષ્ઠાની વિધિની સભામાં તેઓનું સ્વાગત કરશે. તેઓએ પણ કાલે ખૂબ સુંદર રીતે અક્ષર પુરુષોત્તમ મહારાજના વધામણા એ નગરયાત્રા દરમિયાન કરેલા. પૂજ્ય ભગવતચરણ સ્વામી તેઓને હાર પહેરાવી, શાલ ઉઢાડી, તેઓની સાથે પણ જે સેવક સંત વધાર્યા છે તેઓને પણ આપણે આવકારીએ છીએ. આપણા આ મંદિરના તમામ સંબંધો કરમસદના બધા જ મંદિરો સાથે સુમેળ ભર્યા, સંપ ભર્યા છે. શ્રી સ્વામિનારાયણ ભગવાનની. ખૂબ સુંદર અક્ષર પુરુષોત્તમ મહારાજના મુગટ અને ઘરેણાં શોભી રહ્યા છે. સાથે સાથે તેમનું તેજ એકદમ તેજોમય છે, આકર્ષિત કરે એવું છે. ભગતજી મહારાજ, શાસ્ત્રી મહારાજ, યોગીજી મહારાજ, પ્રમુખ સ્વામી મહારાજની મૂર્તિ પણ આવેલા મહાનુભાવ સંતવર્યો પરમ પૂજ્ય સદગુરુ સંતવર્ય ત્યાગવલ્લભ સ્વામીનું પણ સન્માન કરી રહ્યા છે. તેઓ ભગવી શાલ ધારણ કરાવી પરમ પૂજ્ય ત્યાગવલ્લભ સ્વામીનું.